번도 안 왔나? 네. 이건 있는 사람만 해서 연주를 한번 맞춰봐. 당구 한번 해봐요. 노래 안 하면. 어차피 연주는 그래도 맞춘다고 하는 건데. 자, 당구 가시겠습니다. 당구. 여기 앉으세요. 여기 의자 하나 남았어요. 마이크 레벨이 4번만 잡아서 4번. 나 이거 꺼놨어. 그럼 저랑 또 4번만 네. 잡아줘. 아, 이 정도까지 안 나는데 망치 어떡하냐 내가 노래를 잘하지. 배에 힘주고 막 소리 치는 거 제가 공연들이 마이크 꺼놓으라고 이거 카운터를 어떻게 하는 거야? 카운트 형님이 시작할 때만 주시면 돼요, 그냥. 하나, 둘, 셋. 내 행복 잘해주는 게 아니야. 안 되는 것도 우리가 지금보다 아니 아니. 우리가 지금보다 더 젊었을 때 그때엔 보다 더 먼 곳을 바라보며 함께했지. 인간이 인간으로 더 아름다울 수 있는 그런 세상을 향해 함께했지. 허나 절망만으론 어쩔 수 없는 분노하는 것만으론 어쩔 수 없는 생각했던 것보다 더 단단하고 복잡한 세상 앞에서 무너졌지. 이리로 저리로 불안한 미래를 향해 떠나가고 손에 잡힐 것 같던 그 모든 꿈들도 떠나갔지.
다 잘못해. 전투가